아, 병기 대신이 그 아래의 소리를 꺼려 대신이로다 옛 논수막이는 이때도 힘을 써 목욕과 권세로 무대를 삼으니 천하에 누가 당하더라 내 힘만 지할 때는 패할 수밖에 없더다 몇 년 장수 나와서 나 대신 싸우네 이 장수 누군가 주 예수 그리스도 망고래 주로다 당할 자룩으로 반칙이려로다 이 땅에만 있는 거로 우릴 삼키려하나 건네지 말고 석교가 진료로 이기리로다 진척과 재물과 명예와 생명을 다 빼내땡인데도 진료로 살아서 그 나라 영원하리라 이건 뭐야 영원히 정리로 중한 재질 벗고 보니 슬픈 말은 이 세상도 천국으로 하도다 할렐루야 전하세 내 모든 죄상승 예수와 동행하니 그 어디나 하늘나라 높은 산이 거친 들이 초막이나 꿈걸이나 예수의 숨 오신 것이 그 어디나 하늘나라 할렐루야 찬양하세 내 모든 제사 안 받고 예수와 동행하니 그 어디나 하늘나라 아멘 나의 죄를 씻기는 예수의 피밖에 없네 다시 정쾌하기도 예수의 피밖에 없네 예수의 흘린 피 나를 희게 하오니 야고기하다 예수의 피밖에 없네 나를 걷게 하기는 예수의 피밖에 없네 다시 아는 증거도 예수의 피밖에 없네 예수의 흘린 피 나를 희게 하오니 야고기하다 예수의 피밖에 없네 영원토록 내 할 말 예수의 피밖에 없네 나의 찬미 제목은 예수의 피밖에 없네 예수의 흘린 피 나를 희게 하오니 야고기하다 예수의 피밖에 없네 야신주여 나를 붙두사 날마다 주게 더 가까이 자 눌러나 나 올라가 우주에 품한 애들 안기워 영생의 복받기 원합니다 동그란분은 없어도 나이마다 주게 더 가까이 내 죄는 죽게 다 고하니 주님의 보혈로 날 씻으사 눈보다 더 희게 하옵소서 상대가 살 동안에 주게로 날이마다 더 가까이 저변은 천국에 올라가 할없는 동락을 다 웃도록 동성하는 해를 주옵소서 아멘 동양의 목에 벗으려고 내 죽게로 나갑니다 자유와 기쁨 베푸시는 죽게로 갑니다 내 몸이 튼튼하고 빈궁한 살이 부해지며 제약을 벗어버리려고 죽게로 갑니다 낭패와 실망당한 뒤에 예수께로 나갑니다 집자가 은혜 받으려고 죽게로 갑니다 슬프던 마음 밀어받고 인생의 풍파 단단하며 영광의 찬송 부르려고 죽게로 갑니다 죽음의 귀를 벗어나서 예수께로 나갑니다 영원한 집을 바라보고 죽게로 갑니다 멸망의 바를 부르려고 죽게로 갑니다 영원한 밤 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 나신 밤 그 옳은 광채가 세상 빛이 되었네 꾸준하셨다.